잭입니다. Hello, this is Jack, my fox. From now on, I will practice writing by driving the program. Alright. 자, Alright란 프로그램을 돌리면서 writing 연습을 하겠는데요. Singular form, plural form, 단수 형태, 복수 형태와 first person, second person, third person, 1인칭, 2인칭, 3인칭과 수, numbers, 수에 대해서 할 건데요. 그러니까 어떤 식으로 진행될 거냐면, 이제 보시면 아실 거예요. 이렇게 어려운 내용은 아닌데, It's for middle school student, 중학생용입니다. 하지만 고등학생도 기본적인 문법사항을 다시 상기시키면서 연습할 수 있는 작문을 연습하면서 여러 가지 문법사항도 다시 상기시킬 수 있는 그런 코너입니다. 그러니까 1인칭, 2인칭, 3인칭과 비동사 그리고 복수, 단수 이렇게 제목을 붙일 수 있을 것입니다. 자, 네 페이지에 걸쳐서 한 페이지당 Nine sentences. 아홉 문장이 4페이지 걸치니까 4, 9, 36, 36 문장이죠? 그러니까 한 문장당 한 30초씩만 계산을 하면은 한 18, 18분 정도 걸릴 겁니다. It will takes 18 minutes. So I'll make it short. Just follow me. 제어 잉글리시 프로그램 선스페이스 잉글리시 문형 쓰기 라이팅 파트 토플 앤 니트 라이팅 파트 라이팅 파트 올라이트 히어 북원 유닛 원 컴플리트 센텐시스 아이 앰어 티처 아이 앰어 Teacher. I'm a teacher. What does that mean? I'm a teacher. I'm a teaching person. I do teaching job for a living. My job is teaching. I'm a teacher. So here the be 동사가 am으로 됐죠? 왜? The subject is first person and singular form. Next. I am a doctor. I am a lawyer. I am a woodworker. What is woodworker? Let's find out. Collect the dictionary. Woodworker. 목쇠 공인 벌목부. Another words, carpenter, right? Carpenter. I'm a woodworker. What is wrong? I am a. Why not on? The W is vowel or consonant. Tell me 모음이 W가. 반 모음 내지는 반 자음이라고 할 수가 있죠. 모음도 아닌 것이 그렇다고 자음도 아닌 것이. 하지만 여기서는 모음으로 취급하지 않고 자음으로 취급을 합니다. Woodworker. I am woodworker. I am a pilot. What is pilot? You know pilot? 파일럿이란 드라마도 있었죠. 누가 주인공으로 나왔더라? 기억나시죠? I am a pilot. I am a Painter. I am a composer. What is composer? It stands for music composer. 작곡가, right? I am a politician. What is politician? Politician, in other words, statesman.
statement. Right? Statement. Politician. I am a fisherman of. I am a bodyguard. What is bodyguard? Let's find out. 바디가드는 바디가드죠. 네, 정확한 뜻을 찾아봅시다. 경호원, 그렇죠. 바디가드. I was Hitler's bodyguard. I was Hitler's bodyguard. 감독, 알렉산더 클루게, 독일 감독의 난 히틀러의 보디가드였다. 이런 영화가 있었나봐요. You as a singular. 자, 여기서는 당신들이 아니고 당신이죠. You are farmer. 자, 어가 붙어야 되죠. You are a farmer. You are a doctor. What is cop? You are a cop. 영화에 많이 나오죠? Cop. The thief and burglars hate cop, right? Cop. Ex-cop, 그러면 전직 경찰관이네요. Ex-wife, 그러면 전 부인, 그런 말이죠. 지금은 부인이 아닌, 이혼했거나, 그럴 경우에. 자, ex-cop. 자, cop이란 말은 여기에 이쪽에 소고기 때문에 자세히는 안 나오는데, 이제 사이버캅, 그럼 인터넷 컴퓨터 경찰관, 사이버 경찰관, 엑스캅, 전직 경찰관, 그런 걸 유추해 볼 때 캅은 경찰관을 의미하겠죠? 여러분들 찹 알죠? 찹. 헬리콥터를 찹이라고 합니다. 찹, 차퍼. 차퍼, 그럼 헬리콥터를 차퍼라고 그래요. 자, 캅, you are a cop. You are a boy. 어렵다 해먹었군. 여러분들 쓰기 할 때 반드시 성, 수, 시제 이걸 꼭 일치시켜야 돼요. 성이 단수인지 복수인지 거기에 따라서 동사 form이 바뀌고 앞에 정관사나 부정관사가 정관사가 붙는지 안 붙는지 이걸 꼭 확인하셔야 됩니다. You are a boy. You are a guitarist. You are a guitarist. 이거를 어를 빼먹었네요. 여러분, 반드시 검토를 하셔야 됩니다. 이번에는 you as a plotter. You are drummers. 드럼 치는 사람들이죠. You are nurses. 간호사. You are soldiers. You are snipers. What is snipers? 영화도 있었죠? 스나이퍼라는 영화. 보셨습니까? 자, 특승 사수를 말하죠? 저격수. 저격수 스나이퍼. 여러분들 단어 잘 찾으면 재밌는 거 많이 나오니까 꼭 찾아보세요. You are snipers. You are rock climbers. 자, rock이란 말이 나왔는데 암벽 그런 말인데 암벽 등반하는 사람이다. 암벽 등반원이다. 그런 말이죠. climb 등반하다. 자, rocker란 말 알죠? rocker. 김종서 씨를 제가 좋아하는데 김종서 씨는 이 시대의 락커다 그런 말을 많이 하잖아요. 자, 락큰롤 그런 말 하죠. 락큰롤. 락큰롤. 하필이면 왜 락이란 말을 썼을까요? 한번 알아보세요. 여기는 과이기 때문에 직접적인 관련이 없기 때문에 넘어가겠습니다. 제인 is a student. Nothing wrong? Jane is a student. Tom is on이에요, or예요? on이죠? 여러분들, hour 있죠, hour.
It takes an hour 할 때, an hour예요, a hour예요. 자, even though hour start with consonant, it sounds as what? Vowel. H가 silent words죠. 묵음이죠? 발음이 안 되기 때문에 이것은 모음으로 취급을 해서 언이 나옵니다. 언. 써니 is a singer. 싱 거예요, 싱어예요. 자, 여러분들 옷걸이 행거예요, 행어예요. 옷걸이는 행걸고 가수는 싱어입니다. 자, 왜 그럴까요? 자, 에이전트 행위자. 행위자 어미가 er이잖아요. or, er이나 or 이런 건데 포스터 같은 경우에는 OR로 쓰죠. 포스터. 뭐 붙이는 사람. 포스터. 게시한다. 붙이다. 붙이는 사람 할때 OR을 쓰는데 또는 ER을 쓰는데 싱어 같은 경우에는 싱거가 아니고 싱어고 행거 같은 경우에는 행어가 아니고 행겁니다. 그런 거 주의하시고 왜 그럴까요? 한번 의문을 던져보세요. 제가 기억하기로는 자, sing어와 같은 사람 행위자를 의미하는 어미 er이 붙을 경우에는 ng의 g가 묵음이 되고 행거와 같은 사물일 경우에는 그 발음이 납니다. 네, 더 이상의 지식이 있으면 한번 선생님한테 여쭤보세요. 자, he is firefighter. 자, 뭐가 빠졌어요? He is, 어가 빠졌죠? 단수잖아요, he가. She is a lawyer. 이번에는 Jack is a teacher. 마이크 is a baseball player. 여러분들 play란 말이 나와서 그런데 play the guitar 맞죠? play the piano가 맞아요. play piano가 맞아요. 네, 지금 작문 시간인데 문법상이 기억이 돼서 말씀드리는 건데 자, instrument 같은 경우는 play the가 붙어요. 왜 그러냐면은 구체적인 사물이잖아요. 그렇잖아요? 그 악기가 specific material, specific object이잖아요. 그 경우에는 더가 붙습니다. 근데 여러분, 저, 플레이 카셋 플레이어라고 그러잖아요. 카셋 플레이어. 카셋 플레이란 말을 쓰는데, 네, 무슨 말 하려고 그랬지? 네, 플레이란 말. 자. 여러 가지 쓰이죠. 악기를 연주한다는 말도 되고, 스포츠를 한다는 말도 되고, 네. 플레이란 말 여러 가지로 쓰이고, 그 다음에 더라는 부정관사, definitive article이 나오는 경우는 구체적인 사물일 경우에, 즉 악기와 같은 경우일 경우에 나온다. Mike is a baseball player. John is a doctor. 헬렌 is police man, woman. 어가 빠졌죠? 헬렌 is a police woman. 자, 알란 is a taxi driver. 자, 알란은 남자 이름 같아요, 여자 이름 같아요. 여자 이름 같지 않습니까? 자, 남자 이름도 알란이 있죠. 예, 남자 이름입니다. 알란은 택시 운전사이다, 택시 드라이버. What does Alan do does for a living? 그러면 Alan is doing a taxi driver job for a living. 이렇게 말하거나 심플리하게 Alan is a taxi driver.
이렇게 말하면 되겠죠? 자, 이번에는 고유명사가 두 개가 나왔어. 두 사람이 나왔어요. 그럼 두 사람이니까 복수잖아요. 그러니까 비동사는 아가 돼야 되겠죠? 제인이 3인칭 단수니까 Tom and Jane is worker가 아닙니다. 그리고 workers가 돼야 되겠죠? They are teachers. 위아 police officers 경찰관이다 그런 말이죠. 자, officer 한번 찾아봅시다. officer가 뜻이 뭐, 어떤 것이 있나 한번 찾아봅시다. officer 장교 이런 말도 있네요. 문교부 저 officer of arms 그러면 문장관이라고 했는데 그러니까 미국에서 a person of herald, a participant of herald. 어피서의 새로운 걸 알게 되네요. 장교, 경찰관. 근데 문장관은 뭡니까? 잠깐 봅시다. 문장관. 문장의 의장, 설정, 수요, 확인 등을 행하는 그거를 문장관이라고 합니다. 일단 단어장을 추가해 놓고 The Chief Executive Officer, 최고 경영자, Chief Financial Officer, 최고 재무장관 그런 말이겠죠? Compliance Officer 특별감사. 자, Officer는 이제 경제적인 의미로, 정치적인 의미로, 관직의 의미로 이렇게 사용되고 있습니다. 네, Officer of Arms 그러면 여기서 장관이란 말이 그 뭐, 문교부 장관 할때그 장관의 의미가 아니고 휘장 뭐 그런 말인 것 같습니다. 휘장. 여기 보면 나오겠지만은 문장관. 정확한 뜻은 안 나왔는데 여러분들이 이 Office of Arms의 영영사전을 보고 번역문 만들기 참여라는 게 있어요. 저도 이거 할 건데요. 여러분들이 아는 단어를 찾아갖고 번역문 만들기 참여에 들어가서 이걸 번역을 한번 해보세요. 그러다 보면은 자연히 Office of Arms의 뜻도 알수 있겠죠? 자, 이 정도라고 넘어갑시다. 자, we are police officers. 경찰관이다, 그런 말이죠. The men are fishermen. fishermen, of란 말이죠. 또 women are doctors. 여성들은 의사들이다. The boys are children. children의 singular form은 뭡니까? child죠, child. 그 경우에는 is가 되겠죠? 이 경우에는 복수형이 children입니다. The girls are teenagers. 10대들이다. 그런 말이죠? We are soldiers. 자, 이런 영화도 있었죠? We are soldiers. 우리는 군인들이다.
ladies are pianist. 피아노 주자이다. 그 숙녀들은, 그 여성분들은 피아노 주자들이다. 데이아 베이비스. 그들은 아기들이다. 여러분들 여기 나온 문장 중에서 좀 평상시에 쓰지 않는 문장이 있지. 예를 들어서 you are a doctor 그런 말안 쓰잖아요. 그렇죠? 그냥 I'm a doctor란 말은 쓰겠지만은. 자, 이런 문장이 나온 이유는 주어의 인칭과 그리고 명사, 보호가 되는 명사의 수에 걸맞는 비동사를 배우기 위해서 나온 예문에 불과합니다. 자, 그렇게 이해해 두시고, 자, They are babies를 마지막으로, 자, writing drill, writing practice를 마치겠습니다. 요번 시간에 뭐 배웠죠? 비동사의 현재형을 배웠죠? 비동사 현재형. 자, 헬프를 봅시다. 자, 비동사 현재형은 am, are, is가 있습니다. 주어가 단수 1인칭이면 am. 2인칭이면 are, 3인칭이면 is입니다. 1인칭 I, 2인칭 you, 3인칭 단수일 경우에, 즉, it, she, it, she, he, Tom, Jane, the desk, etc. 이런 경우에, 각각의 비동사가, I'm a doctor, you are a doctor, you are doctors, they are teachers, she is a teacher, it is cute, he is tall. 이렇게 바뀐다는 거죠. 그리고 두 번째는 1인칭 복수 위 현재형 비동사는 are입니다. We are doctors. We are students. 그러니까 복수가 나오면 무조건 are라는 걸 알아두세요. C, 3인칭 복수 대의 현재형 비동사는 are입니다. 이것도 복수잖아요. 인칭하고 상관없이 복수면 are예요. They are doctors. 네. 샌들을 안 했네요. 샌들. 샌들 했으면 점수가 나오는데. 네, 여러분 수고 많으셨고요. 문형쓰기 내일도 하겠습니다. 네, 수고 많으셨습니다.